really miss it. Even I don't have 두 발. 두 발. 두 Oh, yeah. 발. 너무 예쁘다. Beautiful. And we were gonna put it. 집에서 따뜻하게 진짜? 기분 전환하고 싶을 때 완전 비슷해. 네, 완전 이탈리안 스타일 핫초콜릿이라서 언니가 그때 마셔본 것처럼 정말 맛이 여기 카페랑 이거랑 다르네. 근데 언니는 뭐 다 있잖아요. 그런 거 우유 거품 있어, 내는 있어. 것도 있고 그거 있고 아 이거였구나. 그리고 맛있었어. 이거 언니 딱 이거는 뭐냐면 우리가 더 바삭하고 좀 칩스라고 그러더라고요. 근데 포장지는 왜 이렇게 예뻐? 그쵸. 근데 이거 되게 맛있어요. 땡큐 소 그래서 마치. 이거를 이제 사오신 거예요. 샀어. 완전 샀어. 감동이다. 아니야. 그리고 나 영어 제대로 한 거 맞아? 언니 영어 되게 잘하던데? 나- 어디? 그지 나는 너무 꼬지. 아니 그냥 아니 버터 막 이러잖아. 여기들 버터 이런. 그리고 그런 억양 같은 거. 근데 나는 언니 너무 멋있어. 멋있. 언니 너무 우리도 안- 오빠가 우리도. 완전 그래? 감동받을 걸요? 우와. 너 얼마 만에 먹어보니? 되게 많아. 되게 많다. 너무 맛있어. 이거 너무 맛있어. 진짜? 응. 자기가 그렇게 얘기하는 거 처음이야. 나 너무 먹고 싶었어. 맛있다. 아, 프레스. 이거 맛있어. 줄까? 먹어볼까? 맛있어? 응. 응? 응. 어? 문 문 닫았는데? 닫았다. 문 닫았다. 바오가 바오. 아, 저 밀크가 좀. 밀크? 저기 저거. 에코? 어. 에코 너무 많이 갔는데. 라떼를 진짜 이거는 안 흔들린다. 짱이지. 진짜 안 흔들려. 꼭 갖고 가야지. 찍어야지. 나 티켓스 먹어야 돼. 디카피야? 티켓스 모카. How are you? Good, good. Can we get two Two tickets? tickets mocha, please. Takeaway? Yes. Actually, one mocha and one latte. Both decaf. Okay. Yeah. Sorry about that. It's okay. That's $9.50, please.
맞지 뭐. 다른데. 얼마나 3개월이나 있는다고? 얼굴 안 봐도 되나? 이것도 있잖아. 이런 것도. 물을 넣어서 그 물을 끓여서 수증기로 커피를 내리는 거야. 비슷하네 도 나중에 하나 뭐라고? 아 됐어. 이렇게 해놓으면 얘네가 좀 달궈지지 않겠어. 그 건조가 되지 않겠어. 옆에다가 너무 따뜻하다, 그치? 이렇게 해놓으면 좀 달궈질 거, 그 건조가 될 것 같아. 따뜻하지? 따뜻하다, 진짜. 안주를 얼른 빚고. 아니, 자기 좀 쉬어. 얼굴 빨갛지? 저 불 앞에 너무 오래 씻었나 봐. 자기 거 왜 이렇게 예뻐? 나는 항상 예쁘게 해야지. 여기 봐봐, 만두 자기 거. 빨리 나왔으면 좋겠어. 되게 나무 잘 타는데? 난잘 타는 거지. 이렇게 더 갖고 올까? 다 붙었는데? 내가 할까? 내가 할게. 애들이 붙은 밀가루를 좀 묻혔어야 되나? 양쪽. 잘 떨어지는데 그래도? 내가 해볼게. 먹어보자. 여기다 찍어. 아유 다 터졌네 다 터졌네. 아, 밀가루를 좀 옷에 다 묻혔어야 됐나 봐. 그치? 그치. 얘가 잘 많이 터져. 다 터졌어 다 아, 터졌어. 먹어보자. 간. 다 터졌어. 싱겁지? 어떻게 싱거? 아, 왜 이렇게 싱거? 그지? 왜 이러지? 나쁘진 않지 않아? 맛있다? 완전 쉬운 게 아니었나 봐. 우리 백종원이 거기서 물렸잖아. 응. 이유가 있는 것 같아.
오징어. 이것도 뭐야? 이거 오징어. 이것도 이거 참기름인가? 배추. 어머니 진짜 많이 버리셨네.